హాయ్ అండి. వెల్కమ్ టు ఆస్వి టీవీ. దీని గురించి తెలియని వారు ఉండరు. దీనిని చెరుకు అంటారు. ఈ చెరుకు నుండి వచ్చే రసం చాలా తియ్యగా ఉంటుంది. అయితే ఈ చెరుకు తినడం వల్ల ఎన్నో ఆరోగ్య ప్రయోజనాలు ఉన్నాయని ఆయుర్వేద నిపుణులు చెప్తున్నారు. ఈ ఆరోగ్య ప్రయోజనాలు ఏమిటో ఇప్పుడు మనం తెలుసుకుందాం. కొంతమంది అకస్మాత్తుగా ముక్కు నుండి రక్తం కారుతూ ఉంటుంది. అలాంటి వారు చెరుకు రసాన్ని 5 చుక్కలు వేసి పీల్చినట్లయితే ముక్కు నుండి రక్తం కారే సమస్య తగ్గుతుంది. చెరుకు రసాన్ని తాగితే మూత్రం సాఫీగా అవుతుంది. రక్తపిత్త వ్యాధితో బాధపడేవారు చెరుకు రసం, తేనె కలిపి వాడితే రక్తపిత్తము తగ్గుతుంది. పాండురోగం సమస్యతో బాధపడేవారు చెరుకు రసం, ఉసిరి రసం తేనెతో కలిపి తాగిస్తే పాండురోగం తగ్గిపోతుంది. దగ్గు సమస్యతో బాధపడేవారు చెరుకు రసాన్ని ఆవు నేతితో కాచి సేవిస్తే దగ్గు తగ్గిపోతుంది. కుష్ఠరోగం ఉన్నవారు, మధుమేహ వ్యాధి ఉన్నవారు, ఉబ్బు రోగం, జ్వరం ఉన్నవారు చెరుకు రసం తాగకూడదు.